สียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะบอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรมผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ 200 หมายเลขโทรศัพท์ 0818815690 052000636 ถึง 7 ญาติโยม ท่านผู้ฟังตังหลายทุกท่านทุกคน มาพบมาปะกั๋นอีกนะ ในรายการปกิณกะแห่งธรรมะ อาตมาตุ๊เจ้าวัดหนองตองหางดง จังหวัดเชียงใหม่ ปะโยมเป๋นประจ๋ำทุกวัน ในเวลาเดียวกั๋นนี้ และก็ทางสถานีวิทยุแห่งนี้ ต้องขออนุโมทนาขอบใจ๋ต่อญาติต่อโยมทุกท่านทุกคน ตี้ติดต๋ามฟังรายก๋านนี้มาโดยดีตลอด ขอบใจ๋นักๆ ขอบใจ๋หลายๆ เน่อ ป้อออกแม่ออก ตี้กอยหื้อก๋ำลังใจ๋กั๋น วันนี้เป๋นวันแห่งพระพุทธเจ้า คือเป๋นวันศีลวันธรรม เป๋นวันศีลวันธรรม พระพุทธองค์ตรัสว่า ต่อไปตั๋วแทนแห่งตถาคต คือพระธรรมกับวินัย หรือพระธรรมกำสอนของพระพุทธองค์เอง จะเป๋นตั๋วแทนของพระองค์ ถึงว่าพุทธเจ้าจะดับขันธ์เข้าสู่นิพพานไป ได้ 2,568 ปี๋ แต่ว่าพระธรรมวินัยนั้นยังมั่นคง และจึงเป๋นตั๋วแทนแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า ฉะนั้นในวันนี้มันเป๋นวันศีลวันธรรม เอามาปู๋จาพระรัตนตรัย แล้วก็จะเตือนสติเรื่องของศีล เพื่อว่าโยมจะได้กึ๊ด มีสตินึกเถิงศีลสิกขาบท อันเป๋นข้อห้าม เอาละ ต่อไปเอามาปู๋จาพระรัตนตรัย ว่าพร้อมๆ กั๋นไปเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง ภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้า ตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ ต่อไปตั้งใจ๋เอาศีลเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ต่อไป รับศีลสิกขาบท ในปัญจศีล คือรักษาเป๋นนิจ เป๋นศีลของญาติของโยม ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ ศีลสิกขาบทนี้ หื้อละเว้นจากก๋านฆ่า บ่ว่ามนุษย์และสัตว์เดรัจฉาน ทุกชีวิตกั๋วเจ็บกั๋วต๋าย หื้อมีเมตตาธรรม มีความฮัก ต่อสัตว์ทุกชนิด มีความสงสาร บ่ว่าต่อมนุษย์เปื้อนร่วมโลกเดียวกั๋น และสัตว์เดรัจฉาน อทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ ศีลสิกขาบทนี้ หื้อละเว้นจากก๋านลัก ก๋านขโมย ก๋านโลภ ก๋านโกง เอาทรัพย์สินเงินทองสิ่งของตี้บุคคลอื่น เปิ้นบ่ได้หื้อ บ่ได้อนุญาต หื้อตั้งอยู่ในประกอบอาชีพในตางสุจริต ในตางก๋าย เว้นทุจริต เพราะเป๋นสิ่งตี้บ่ดี เอาไปเบียดเบียนเปิ้น เปิ้นก็เดือดร้อน ไปลักของเปิ้น เปิ้นก็เดือดร้อน เพราะเปิ้นก็ต้องกิ๋นต้องใจ๊ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ ศีลสิกขาบทนี้ละเว้นจากก๋านประพฤติผิดในกาม ในสามี ในภรรยาของบุคคลอื่น ของของเปิ้น เปิ้นก็ฮัก ของของเรา เราก็ฮัก เมื่อมีความสันโดษ ยินดีในของเฮา เมื่อเฮามีสามีแล้ว ยินดีในสามี มีภรรยาแล้ว ยินดีในภรรยา อันนั้นมันสามีของคนอื่น แม่ญิงคนนั้นมันเป๋นเมียของคนอื่น หื้อเฮาปอใจ๋ของเฮา ใจ๋เขาใจ๋เรา อย่าแบ่งปันจิตใจ๋ไปโดยสุ่มสี่สุ่มห้า มันจะนำความเดือดร้อน นำความหายนะหื้อเกิดขึ้นไปในครอบครัว ฉะนั้นหื้อปอใจ๋ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ ศีลสิกขาบทนี้หื้อละเว้นจากก๋านพูดเท็จ ส่อเสียด กำหยาบเพ้อเจ้อ หื้อมีสัจจะ มีความจริงใจ๋ ต่อเปิ้น ต่อตั๋ว บ่เป๋นคนไว้หน้าหลังหลอก เป๋นคนตี้มีสัจจะวาจ๋า กำอู้ตี้จ๋าอู้ออกไป กับใจ๋ต้องตรงกั๋น จริงคือจริง บ่จริงคือบ่จริง จะไปแป๋งโต้ษแป๋งต๋าต่อความคนอื่น นำหื้อเปิ้นเดือดร้อน ตกอกตกใจ๋ ตุ๊กอกตุ๊กใจ๋ สุราเมรยมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ ศีลสิกขาบทนี้ หื้อละเว้นจากก๋านดื่มของมึนเมา ของหมักดองตี้ดื่มไปกิ๋นไป มีความเมา บ่ว่าสิ่งเสพติดทุกชนิด ฝิ่น กัญชา เฮโรอีน ยาบ้า ยาม้า ศีลสิกขาบทเนี้ย สิ่งตี้สามารถยับยั้งได้ ก็คือสติ ถ้าเมาแล้วขาดสติ ก็เรียกว่าทำอะไรก็ทำได้ ดังเป๋นข่าวข่าวอยู่ทุกวัน ลูกไปขอตังค์แม่ ขอตังค์ป้อ ไปซื้อยา เอามาเสพ ป้อแม่ปฏิเสธว่าบ่มีลูก เกิดบ้าคลั่งขึ้นมา ทำร้ายร่างกายป้อแม่ ฆ่าป้อแม่ ผัวฆ่าเมีย เมียฆ่าผัว ฆ่าญาติพี่น้อง เป๋นบ้าคลั่ง ดังได้เป๋นข่าวข่าวอยู่ตลอด เพราะของมึนเมามักจะทำหื้อขาดสติ เมื่อสติบ่มี สตังค์ก็หมด ก็เลยอด จิตใจ๋ก็ว้าวุ่น บ่มีความละอาย บ่มีอย่างทุกสิ่งทุกอย่าง ก็เลยอาละวาด ฉะนั้น ศีลสิกขาบทเนี้ยตั๋วสำคัญ คือสติ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ จะเถิงความสุข ตังโลกมนุษย์โลกสวรรค์ได้ ก็เพราะศีล ศีลมันเป๋นฐานตี้สำคัญในชีวิต ก๋านดำเนินชีวิต เฮามีศีลมีธรรม อยู่ในจิตในใจ๋ของเฮา เฮาจะปบแต่ความสุข เพราะเฮาจะได้จื้อว่าบ่ได้สร้างศัตรู๋ จะเป๋นคนตี้ตั้งอยู่ในศีลในธรรม โภคทรัพย์สมบัติฮักษาไว้ได้ ครอบครัวอยู่เย็นเป๋นสุข มีใผมาดุมาด่ามาว่าเฮา มาจุมาหลอก เป๋นคนมีสติตั้งมั่นตลอด จะได้ปบความสุขตึงจาตินี้จาติหน้า สีเลนะ โภคสัมปทา จักมีโภคทรัพย์สมบัติได้ก็เพราะศีล มันมีได้จาใด คนมีศีลเนี่ยญาติโยม มันก็จึงเกิดมีธรรมะ ทำอะหยังมีคนเจื้อถือ ไว้วางใจ๋ เจ้านายก็ไว้วางใจ๋ หัวหน้าก็ไว้วางใจ๋ ผัวก็ไว้วางใจ๋ เมียก็ไว้วางใจ๋ ไปทำงานตี้ไหน เจ้านาย หัวหน้า เจ้าของงาน ไว้วางใจ๋ เพราะมีความเจื้อมั่น ความซื่อสัตย์สุจริต บ่เป๋นขี้ลักขี้จก เจื้อใจ๋ได้ เมื่อหัวหน้าเฮา เจ้านายเฮา มีความเจื้อใจ๋ในตั๋วเฮา เปิ้นก็จ้างเฮาอยู่ตลอด ระวัง ข้อนี้สำคัญ ทำงานตี้ไหนก็ต๋าม อย่ามีความโลภ ความโลภเข้าครอบงำเมื่อใด ความพังทลายในงานนั้น ในชีวิตนั้น พังไปหมด ดังเป๋นข่าวคราวอยู่ตลอดเวลา โลภมากลาภหาย โดนยึดโภคทรัพย์สมบัติไปหมด เพราะเฮาบ่ตั้งอยู่ในศีล บ่ตั้งอยู่ในธรรม โภคทรัพย์สมบัติเกิดได้ เพราะเฮามาเป๋นคนมีศีล คนบริสุทธิ์ อยู่กับใผ ใผก็ฮัก อยู่ตี้ใดตี้นั้นเจริญ เป๋นตุ๊เป๋นเจ้าอยู่ในวัด มีแต่ความเจริญก้าวหน้า เป๋นคฤหัสถ์อยู่บ้านอยู่จองมีศีล มีแต่คนชอบ สีเลนะ นิพพุติง ยันติ เฮาจะเถิงเมืองนิพพานได้ก็เพราะศีล เพราะศีลนั้นเป๋นเส้นทางตี้นำสู่แห่งความเจริญตึงจาตินี้จาติหน้า ฉะนั้นศีลนี่มันเป๋นฐานของหมู่เฮาตังหลายทุกท่านทุกคน ถ้าหากว่าบ่มีศีล แล้วก็มีธรรมโตย ความฮู้ท่วมหัวเอาตั๋วบ่รอด ในชีวิตพังทลายหมด บ่มีใผเคารพนับหน้าเนื้อถา บ่มีใผเจื้อในกำอู้กำจ๋า เพราะคนมีศีลมีธรรมเนี่ย ญาติโยม มันสามารถเยียะหยังได้หมด จะผิดจะถูกมันทำได้ ฉะนั้นศีลนั้นเป๋นตางไปสู่นิพพานได้ ไปสู่นิพพานได้ ญาติโยมต้านตังหลาย เฮาพุทธบริษัทควรพิจารณาด้วยสติ สัมปชัญญะ ตรึกตรองลองดูพิจารณาข้อศีลของเฮานั้น มันบริสุทธิ์ก่อ ตัสมาสีลังเนี่ย วิโสทะเย มันบกพร่องข้อไหนข้อใด ศีลข้อใดตี้มันมัวหมองเศร้าหมอง หมองอ๊อกต๊อกเนี่ย โยมลองกึ๊ดดูดีๆ คนตี้ตั้งอกตั้งใจ๋ฮักษา วันนี้ข้าพเจ้าได้ฆ่าสัตว์ ได้ตัดชีวิต ได้ทรมานทรกรรม วันนี้ได้ด่าเปิ้น จุเปิ้น หลอกเปิ้น วันนี้ใจ๋บ่ปกติ ไปฮักเมียเปิ้น ไปฮักผัวเปิ้น วันนี้ไปลักของเปิ้นมา วันนี้ดื่ม ข้อใดตี้มันบกพร่อง พิจารณาศีลข้อนั้นหื้อมันบริสุทธิ์ แก้ไข บ่ใจ้แก้ตั๋ว ฉะนั้นวันพระวันธรรม คือวันขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ต้านตังหลาย วันนี้ใผจะไปใส่ขันดอก ใส่ขันแก้วตังสาม ก็คือพระพุทธ พระธรรม พระสงฆ์ เปิ้นจะมีขันแก้วตังสาม เอาดอกไปใส่ขัน เปิ้นนึ่งแป๋งไว้เป๋นสามปุ้น ปุ้นนึ่งขอปู๋จาพระพุทธ ปุ้นต้นสองขอปู๋จาพระธรรม ปุ้นต้นสามขอปู๋จาพระสงฆ์ ใส่ขันสมาทานฮับศีล มันเป๋นประเพณี เป๋นวัฒนธรรม ถ้ามีขันดอก เอาได้ก็ได้ อย่างน้อยมันเป๋นสิ่งสิ่งนึ่ง ตี้ทำหื้อเฮากึ๊ดว่า เอาดอกไม้เนี่ยมาปู๋จาพระพุทธพระธรรมพระสงฆ์ แล้วสำนึกเถิงข้อศีลตี้เฮาจะต้องฮับ แต่จริงศีลนะ มันมีอยู่ในจิตในใจ๋ของทุกคนอยู่แล้ว แต่ทำไมจึงไปหื้อตุ๊เจ้าบอกนะ มันก็เป๋นก๋านทบทวน มันเป๋นก๋านทบทวน ของบ่กิ๋นฮู้เน่า ของบ่เล่ามันฮู้ลืม บางท่านบางคน เอ๊ะ ศีลข้อสามนี่มันอะหยังนะ ลืมหนักเข้าไปกว่านั้น เมาวันค่ำ บ่ได้นึกเถิงหรอกว่าผิดศีลก็ ด่าละลานคนนั้นคนนี้อะ มันมีธรรมะ มันมีความจริงใจ๋อะ โกหกตอแหลเก่งอะ ฉะนั้นต้านตังหลาย เฮาก็ต้องสำรวจดูว่ามันบกพร่องอย่างใด ไปวัดมีขันแก้วตังสาม มีขันขอศีล ก็ทำไปต๋ามประเพณีนิยม มีขันสุมา ครัวกิ๋นครัวตาน มีน้ำส้มป่อย ปู่จ๋ารย์ไปจะนำก็โยงน้ำขมิ้นส้มป่อย ไปผะผายครัวกิ๋นครัวตาน ถามว่าบ่มีได้ก็บ่ได้ มีได้ก็ดี มันบ่มีความเสียหายใดๆ ทั้งสิ้น บางครั้งคนเฒ่าคนแก่ไปกึ๊ดไว้ ของกิ๋นของตานตี้เอามาวัด อาจจะได้ทำในสิ่งตี้โดยเฮาตั้งใจ๋บ่ตั้งใจ๋ อย่างบางคนข้ามของกิ๋นของตานเนี่ย ขากน้ำลายขี้เตื้อกา ข้ามไปข้ามมา เหงื่อใครตกใส่กาหยังกา เฮาก็มากั๋วของนั้นบริสุทธิ์ เฮาก็บ่ได้มีเจตนา ก็จึงได้ขอสุมา บางครั้งอาจจะได้พลั้งเผลอว่ากั๋นด้วยก๋ายวาจา หรือโดยด้านจิตใจ๋กึ๊ดละโมบกึ๊ดเกิดความเสียดายขึ้น อู้เถิงต๋อนนี้มีเรื่องเล่าหื้อฟัง เมินละ มีตี้นึ่งไปตานก๋วยสลาก จาวบ้านต่างก็เอาต้นสลากกั๋น ครอบครัวนี้ก็เช่นเดียวกั๋น ไปซื้อก๋วยตี้ใหญ่ๆ เป๋นพลาสติกนั่นน่ะ ซื้อของใส่จ๋นเต๋ม ติดจื้อเจ้าศรัทธาเรียบร้อย ปักยอดเรียบร้อย เนี่ย ก๋วยเนี่ย ตึงครัวตานเนี่ย เสี้ยงเกือบปันแล้วนะ สามก๋วยเนี่ยก็เป๋น 3,000 ละ แต่ด้วยจิตใจ๋ตี้เนี่ย มันบริสุทธิ์ มันตานแล้วมันจะต้องปู๋จาของของมันนี่มา มันว่าเสียดายอะ ญาติโยม ของตั๋วเองเนี่ยเอาไปตาน และใจ๋นึ่งตั้งใจ๋ตั้งแต่แรกแต่ต้น ตานแล้วก็ปู๋จาคืนไว้อะ ไปตานก๋วยสลาก ไปออก ตุ๊เจ้าพระเณรจับเส้นได้ ปู๋จา 20 บาท เพราะครัวในก๋วยเป๋น 600-700 ตึงก๋วยตึงหยัง 20 บาท ต้นนั้นก็ 20 ต้นนั้นก็ 20 ลงทุน 60 บาท เอาของตั๋วเก่าตี้มาตานเอาคืนหมด เพราะกึ๊ดมาแต่ต้นละตานไปหั้นน่ะ แล้วบังเอิญไปได้กับตุ๊เจ้าต๋นนึ่ง เป๋นตุ๊เจ้าหนุ่ม ตุ๊เจ้าน้อย เปิ้นว่าเปิ้นก็จะไปตานต่อ บ่หื้อปู๋จา ก็เป๋นโขดเป๋นเกียด ข้าตั้งใจ๋ตานแล้วตั้งใจ๋จะเอาคืนละ เนี่ย มันสมปึงควรก่อ เนี่ย ญาติโยมต้านผู้ฟังตังหลาย บางครั้งครัวกิ๋นครัวตานอย่างทุกสิ่งทุกอย่าง จิตใจ๋เฮาจดจ่อ ของตี้ไปตานเนี่ยได้รับอนุญาตจากเจ้าอาวาส จะเป๋นข้าวต้มขนมอะหยังทุกสิ่งทุกอย่างของกิ๋นของว่า ตุ๊หลวงบอกว่า เอาโยมเอาไปได้ โยมเอาไป เอาไปใจ๊ไปกิ๋น นั้นไม่เป๋นอะไร ไม่เป๋นบาป เพราะตุ๊เจ้าเป๋นนิติบุคคล เป๋นผู้ดูแล เป๋นผู้ตี้อยู่วัดนั้น จะกิ๋นจะใจ๊ได้ เมื่อเจ้าอาวาสต้านอนุญาต ปล่อยวางหื้อเอา ฉะนั้นญาติโยมต้านผู้ฟังตังหลาย เฮาจะหันได้ว่าสุมาก็ตานแล้วไปน้ำส้มป่อยเนี่ยไปผะผาย ถามว่าทำดี บ่ทำ บ่ทำได้ก่อเนี่ย ได้ เอาแบบง่ายๆ ก็ได้ มันบ่ผิด บ่ถูกอะหยัง มันบ่ผิดหยังสักอย่างอะ ท่านตังหลาย ฉะนั้นวันศีลวันธรรมเนี่ย มีโอกาสเวลาก็ไปวัด ไปฟังเตสน์ฟังธรรมพ่อง ฟังฮู้เรื่องพ่อง บ่ฮู้เรื่องพ่อง ก็ขอหื้อตั้งจิตเป๋นสมาธิ ใจ๋ตั้งมั่น ปิดประตู๋บาปเหีย คือปิดปาก นั้นวันนี้ ก็อู้เถิงวันศีลวันธรรม ได้หื้อข้อศีลแก่ญาติแก่โยม ก็ลองฝากไว้เป๋นข้อคิดสะกิดใจ๋เน่อ มีโอกาสเวลาก็ไปพ่อง สร้างบารมี อยู่บ้านนี่ก็ได้บุญนะ ตุ๊ลุง ตึงไปไหนลองฮักษาศีลว่าแม่นได้กะ ได้ ได้ แต่ต้องเอาชนะตั๋วเก่าคือความขี้คร้านน่ะ ความมีอคติอย่างบางสิ่งบางอย่าง ทิฏฐิมานะ เอา อยู่บ้านก็ได้ ไปหยังวัดนั้นนี่นะ แสดงว่ายอมก๋านทิฏฐิมานะ นะ อันนี้อาตมาภาพฝากไว้กับญาติกับโยมนะ เอาละ วันนี้อู้จ๋าไปมา ก็เป๋นเวลาปอดี อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่โอกาสหน้า เจริญพร สวัสดีครับท่านผู้ฟังที่เคารพ ข่าวชาวบ้าน ผมเกษตร เพชรสำริด บรรณาธิการข่าวก้าวหน้านิวส์ กับการทำหน้าที่สื่อสารมวลชน ทุกแขนงสาขา ทั้งข่าวในประเทศไทย ข่าวจากต่างประเทศ สื่อ